กับสวัสดีพ่อแม่พี่น้อง ยินดีต้อนรับเข้าสู่ช่องวิถีพรานหนุ่ม มื้อนี้ทางทีมงานวิถีพรานหนุ่มกะมาเล่าตอนต่อจากเรื่องของตู้ใหญ่เพิ่นมาเล่าสู่ฟังว่าผีพระอาจารย์คำปุ่นอยู่บ้านของเพิ่นในสมัยก่อน เรื่องราวมันสิเป็นจั่งใดนั้น โปรดติดตามรับชมรับฟังกันได้เด้อครับ พอแต่ว่ามันได้ตกลงมาในคืนสุดท้ายก่อนสิฌาปนกิจศพพระอาจารย์คำปุ่น ก็แม่นว่ามันได้เกิดเรื่องราวร้ายๆ ขึ้นซ้ำสอง แต่ว่าเรื่องร้ายๆ ที่มันเกิดขึ้นนี่ก็แม่นว่าได้เกิดขึ้นกับเหล่าแม่ครัว เพราะว่าเหล่าแม่ครัวพวกกำลังทำการทำงานเพื่อว่าเตรียมหุงหาอาหารจะมาเลี้ยงแขกเลี้ยงคนอยู่ในการในงาน ในงานศพของพระอาจารย์คำปุ่นนั่นก็แม่นว่ามันได้เกิดเรื่องเหตุสุดวิสัยเกิดขึ้นโดยที่ว่ามันบ่ได้มีไผตั้งใจ ช่วงนั้นก็เป็นช่วงคนกำลังชุลมุน เพราะว่ากะเกียมเข้าของเพื่อสิต้อนรับแขกผู้คนที่ว่ากำลังจะหลั่งไหลเข้ามาร่วมในงานศพพระอาจารย์คำปุ่น เพราะเป็นคืนสุดท้าย พอแต่ว่าตกค่ำแลงลงมาจั่งซี้แล้ว บ่ว่าสิเป็นเหล่าซุมขี้เหล้า แล้วก็ซุมพวกไฮโล บ่ว่าสิเป็นเล่นไพ่เล่นโป่งอิหยังต่างๆ มันก็เริ่มแห่แหนกันเข้ามา เพราะว่าตามภาษาบ้านนอกเฮา ถ้าหากว่าขาดของสองอย่างนี้ไป ก็แม่นว่าอยู่ในงานศพนั่นก็แม่นว่าบ่มีไผนอนเฝ้าศพซ่อยกัน บ่มีไผเป็นเพื่อนกัน ฝ่ายที่ว่ากินเหล้ามาฮอดปึ๊บนี่ก็แม่นว่าได้ตั้งวงเหล้าขึ้น ผู้ที่ว่ามักเล่นไพ่เล่นโป่งนี่ก็แม่นว่าไปจับกลุ่มกัน ก็สิมีกลุ่มของไผของมัน พวกสั่นลูกเต๋าไฮโลจั่งซี้ก็แม่นว่ามีกลุ่มของเพิ่นอีกต่างหาก ก็แม่นว่าเข้าสถานที่ประจำของเพิ่น อยู่ในมุมมืดๆ อันเจ้าฝ่ายกินเหล้านี่ก็แม่นว่ากินอยู่กลางศาลาเลย มันก็แม่นว่าบ่ได้สนจิตสนใจกับผู้กับคนอีสัง กินเหล้าเมาแล้วก็พากันฟ้อนสวนเสเฮฮา แต่ว่าเรื่องร้ายๆ มันได้เกิดขึ้นกับเหล่าแม่ครัวนี่ก็แม่นว่าเตาอังโลที่ว่าใส่ก่อไฟเพื่อว่าสิหุงหาอาหาร เพิ่นก็ได้ต้มน้ำซุปไว้หม้อบักใหญ่หนึ่ง น้ำก็พร้อมฮ้อนพร้อมเดือดพอดี อยู่ในบัดทีนี้นี่แม่นว่าเตาอังโลนั้นมันเกิดได้พังลง โดยที่ว่ามันบ่มีสัญญาณเตือน แล้วก็บ่มีปี่มีขลุ่ย มันก็เลยพังลง เฮ็ดให้น้ำฮ้อนนั้นมันได้กระเด็นไปลวกเหล่าแม่ครัว แต่ว่าเป็นตาน่าสงสารเด็กน้อย เพราะว่าหนึ่งในลูกของแม่ครัวนั่นก็แม่นว่าได้ถืกน้ำฮ้อนนี่ลดลาดไปทั้งโต เฮ็ดให้เกิดแผลผุพองขนาดใหญ่ อาการสาหัส พอแต่ว่ามันเกิดเหตุการณ์จั่งซั้นขึ้นแล้ว แล้วก็แม่นว่าพ่อผู้ใหญ่ แล้วก็พ่อผู้ซ่อยนี่ก็แม่นฟ้าวแล่นมาเบิ่งว่ามันเกิดอีสังกันขึ้น แล้วก็มาไต่มาถามกัน แล้วก็มีหนึ่งในแม่ครัวว่า โอ้ย ใหญ่เอ้ย เตาอังโลนี่แหละมันพังลง เฮ็ดให้หม้อน้ำฮ้อนนี่ขว้ำลงมานี่ โอ้ย ถืกเหล่าแม่ครัวนี่บาดเจ็บกัน บ่ว่าสิเป็นนำแขนนำขานี่ติด แต่ว่าแต่อีโตนี่นางน้อยนี่ติ นี่ว่า ถืกหม้อน้ำฮ้อนนี่ลวกใส่พอดีเต็มเบิดโตนี่ เฮ็ดจั่งใด๋ล่ะ พาไปโรงหมอก่อนว่า พาไปโรงพยาบาลก่อน พ่อผู้ใหญ่เพิ่นกับพ่อผู้ซ่อยก็เลยพาเหล่าแม่ครัวแล้วก็เด็กน้อยผู้นั้นหั่น เด็กน้อยลูกหนึ่งในแม่ครัวหั่นแม่นว่าฟ้าวไปส่งโรงพยาบาล เพื่อว่าให้มันท่วงมันทัน บ่อยากให้มันเกิดเหตุร้ายๆ ซ้ำสองขึ้น ถึงแก่ชีวิต แต่ส่ำนั้นก็ยังว่ามีการเจ็บเป็นกันเกิดขึ้น ก่อนที่ว่าสิเกิดเหตุการณ์ที่เตาอังโลพังจั่งซี้นี่ก็แม่นว่าเหล่าแม่ครัวเพิ่นได้จับกลุ่มนินทาเรื่องนั้นเรื่องนี้ไปแล้ว แล้วก็มีผู้หนึ่งได้เปิดหัวข้อเรื่องของพระอาจารย์คำปุ่นที่ว่าลงไปหลุมลูกนิมิตเพื่อไปขยายหลุมแล้วลูกนิมิตหล่นทับตายคาที่นั่น พอแต่ว่าเรื่องนี้เพิ่นได้เว้ากันแล้ว ก็ได้ว่ามันสิบ่เกิดเหตุร้ายขึ้นอยู่ในหมู่บ้านเฮาบ่ เฒ่าเอ้ย ย่อเอ้ย เพิ่นว่า ตามภาษาแม่ครัวเพิ่นหั่นแหละ เพิ่นก็เว้าก็ว่ากันจั่งซั้นแหละ บัดทีนี้นี่มีหนึ่งในหั่นแหละว่า โอ้ย ก็จักได้ อิหยังสิเกิดก็ปานมันเกิดได้ ใหญ่เอ้ย เฮาก็ห้ามบ่ได้ ตั้งแต่คนก็ยังห้ามฟ้าห้ามฝนบ่ได้ อิหยังสิเกิดก็ปานมันเกิด พอที่เว้าจั่งซั้นแล้วบ่พอคาว บาดทีนี้มันก็เลย เกิดเหตุการณ์ที่ว่าเตาอังโล่พังลง แล้วก็มีเกิดเหตุการณ์ที่ว่าน้ำร้อนโด ราด กระเด็นราดไปถืกเด็กน้อย แล้วก็แม่นว่าเหล่าแม่ครัวจั่งซั้นเนี่ย บาดเจ็บไปตามๆ กัน บาดทีนี้นี่ พอแต่ว่ามันเกิดเรื่องเกิดราวขึ้นแล้ว ชาวบ้านเพิ่นก็ได้จับกลุ่มนินทากันไปต่างๆ นานา แต่สว่าเพิ่นนี่ลืมไปว่า คืนก่อนๆ มันเกิดอีหยังกันขึ้นแน่ แล้วก็ไผแน่ประสบพบเจอเรื่องราวที่ว่าพระอาจารย์คำปุ่นปรากฏโตใส่ต่อหน้าจั่งซี้ หลังจากที่ว่าได้เว้ากันไปต่างๆ นานา หลอดไฟบนศาลามันก็เลยได้กระพริบ กระพริบ กระพริบ หลังจากที่ว่ากระพริบช้าๆ แล้วก็ค่อยเริ่มไวขึ้น ไวขึ้น เร็วขึ้น เร็วขึ้นจั่งซี้ ก็เฮ็ดให้แขกเหรื่อในงานเบิดทุกผู้ทุกคนแม่นว่าได้เห็นเป็นภาพของพระอาจารย์คำปุ่น ค่อยๆ ลุกขึ้นมาจากโลงศพ เพราะว่าศพของพระอาจารย์คำปุ่นก็แม่นว่าผ่านมาได้ 7 วัน 8 วันแล้วจั่งซี้ ตื่นเช้ามามื้อใหม่ก็แม่นว่าฮอดมื้อที่ว่าสิฌาปนกิจศพพระอาจารย์คำปุ่น แต่ว่าอยู่ในคืนนี้แม่นว่าแขกเหรื่อในงานหลายผู้หลายคนก็แม่นว่าเห็นเป็นพระอาจารย์คำปุ่นลุกขึ้นมาจากโลงศพ โดยที่ว่าเป็นภาพที่ว่า ทุกคนเห็นแล้วก็แม่นว่าขนหัวลุกไปตามๆ กัน เพราะว่าเป็นภาพของพระอาจารย์คำปุ่นลุกขึ้นมา ตามตนตามโตได้พองอืด มีน้ำเลือดน้ำหนองไหลออกมาตามเนื้อตามหนัง ส่งกลิ่นเหม็นเน่าเหม็นคาวไปทั่วทั้งศาลา บ่ว่าสิเป็นพวกขี้เหล้ากะส่วงเมา พวกเล่นไพ่เล่นไฮโลจั่งซี้ก็แม่นว่า ตาค้างอ้าปากคิดจะโรไว้ โดยที่ว่ามันบ่ทันได้มีไผได้ตั้งโตจักซั้นแล้ว มันก็ได้เกิดเหตุการณ์ชุลมุน มีหนึ่งในหั้นแม่นว่า มีหนึ่งในหั้นแม่นว่าตะโกนขึ้นสุดเสียงว่า ว้าย สู สู ผีอาจารย์ลุกขึ้นมาแล้วนี่ สิไปไสก็ฟ้าวไปจิแล่นแต่แม่สูน่ะว่า พอแต่ว่าจั่งซั้นแล้วก็ทุกคนอยู่ในการในงานก็มันบ่ได้สติมาแล้ว มันแตกทะลุผุพายไปคนละทีบละแดน โดยที่ว่าภาพอันสยดสยองตัวนั้นก็แม่นว่า มันก็บ่แม่นว่ามันสิได้หายไป เริ่มไล่ดอกทีละกลุ่มทีละกลุ่ม โดยเฉพาะแม่นกลุ่มพวกไฮโล ที่ว่าไปบ่ทันหมู่ ขาแข็งนั่งอยู่กับหม่องเก่า ผีของพระอาจารย์คำปุ่นก็เลยค่อยยืนขึ้นมาจนสุดโต แล้วก็เอาสองมือจับโลง ค่อยๆ ก้มหน้า ยื่นหน้าไปทางฝ่ายเล่นไฮโล แสยะยิ้มอันสยดสยอง โดยที่ว่ามีน้ำเลือดน้ำหนองไหลออกมาจากปาก แล้วก็มีหนอนซอนไชไปตามเนื้อตามหนัง เวลายิ้มออกมาก็มีหนอนโตบักใหญ่บักใหญ่ส่ำก้อยตกลงมาใส่กัน ใส่อยู่ ตกลงมาใส่พื้น อยู่ต่อหน้ากันกับพวกที่ว่าเล่นไพ่เล่นไฮโลจั่งซั้นแหล้ว พวกเล่นไฮโลไปบ่ได้ก็เลยแม่นว่า พากันสลบเบ็ดหงายหลังหมดคู่ผู้คู่คน ไอ้เจ้าพวกเล่นไพ่อยู่วงข้างๆ กันก็แม่นว่าผู้ไปทันก็ทัน ผู้ไปบ่ทันก็แม่นว่าช็อกหมดสติอยู่กับหม่อง ไอ้เจ้าบ่ฝ่ายกินเหล้า พอแต่ว่าเห็นจั่งซั้นแล้วก็แม่นว่าได้คายของเก่าออกมาเบิด ได้ก็ฟ้าวพากันแล่น บางคนแล่นบ่ทันก็แม่นว่าหอบส่งหอบผ้า ผู้ใดล้มก็แม่นว่ามือหนึ่งก็จับลาก ไหล่ก็ลากกันไป เพราะว่าอยากให้มันหนีจากภาพตรงหน้า พอแต่ว่าไปจั่งซั้นแล้ว พระอาจารย์คำปุ่น ผีพระอาจารย์คำปุ่นก็แม่นว่าค่อยๆ ย่องขาออกจากโลงศพ ทั้งๆ ที่ว่าแท่นตั้งโลงศพมันก็สูง แต่ว่าขาหั้นยกขึ้นแล้วก็ขวมลงมาอีกข้างหนึ่ง มาฝั่งหนึ่งนี่ก็แม่นว่าพอดีเลย ปกติคนเฮานี่ก็แม่นว่าย่วง ก็แม่นว่าถ้าหากเป็นคนปกติสูงส่ำนั้นก็แม่นล้ม แต่ว่าอันนี้บ่แม่น ขาค่อยๆ ยืดยาวออก จั่งที่ว่ามันขึ้นอืดขึ้นพอง มีน้ำเลือดน้ำหนอง ย่างลงทีละก้าว ทีละก้าว ผีพระอาจารย์คำปุ่นค่อยย่างช้าๆ ไป โดยที่ว่ามีน้ำเลือดน้ำหนองไหลเจิ่งนองไปตามพื้นจั่งซี้ ก็ส่งกลิ่นเหม็นเน่าเหม็นโชย บ่ว่าสิเป็นหนอนซอนไซตัวบักใหญ่บักใหญ่ก็แม่นว่าได้ดิ้นเหี่ยไปตามพื้นศาลาจั่งซี้ พวกที่ว่าหนีบ่ทันเห็นภาพอันสยดสยองจั่งซั้นแล้วก็แม่นว่า ได้ยกมือปรบปรบเหนือหัวว่า โอ้ย ขอโทษขอโพยเด้อพระอาจารย์เอ้ย ผู้ข้าสิบ่กินเหล้ากินยาอีกจักเทื่อ นับแต่นี้เป็นต้นไป จนได้นุ่งได้กราบ จนได้ไหว้ แต่ว่ายังบ่จั่งซั้น ผีพระอาจารย์คำปุ่นก็แม่นว่า ได้ค่อยยื่นหน้าเข้ามาใกล้ๆ ไอ้เจ้าคนที่ว่านุ่งปรบปรบอยู่หั่น ยื่นหน้าเข้ามาใกล้ๆ แล้วก็สะแยะยิ้มอันสยดสยอง โดยที่ว่ามีหนอนซอนไซตกลงมาใส่ตามเนื้อตามตัวของพวกไอ้ที่ว่ามักกินเหล้า แล้วเพิ่นก็ได้บอกว่า นับจากนี้เป็นต้นไปก็ให้เซากินเหล้ากินยา ถ้าบ่อยากถืกหนอนเจาะปาก ว่าแต่ว่าจั่งซั้นแล้ว ผีพระอาจารย์คำปุ่นก็อันตรธานหายไป แต่ว่าก็บ่แม่นว่าเพิ่นสิหายไปไส หายไปลักหน้าไอ้เจ้าพวกที่ว่าแล่นหนีอีก โดยที่ว่าไปนั่งอยู่กิ่งต้นโพธิ์ที่ว่ามันยื่นออกพาดขวางทาง กิ่งมันก็ใหญ่เติบหนึ่ง ไปยืนนั่งอยู่เทิงนั่น แล้วก็ได้เอิ้นใส่ออกตนญาติโยม โยมเอ้ย ไปไสโยม บ่มาทำบุญทำทานอยู่ในวัดในวาบ่ พอแต่ว่าออกตนญาติโยมเห็นจั่งซั้นแล้ว เป็นผีของพระอาจารย์คำปุ่นที่ว่าตามตนตามโตนี่ขึ้นอืดส่ำเลือดส่ำหนองจั่งซั้นแล้ว ก็มีไส้ทะลักออกมาจั่งซั้น ก็เฮ็ดให้แต่ละผู้แต่ละคนนี่ก็แม่นว่าขนลุกซู่ เส้นผมนี่ตั้งซู่สั่นกันเบิดซุผู้ซุคน บางคนไปบ่ได้ก็เป็นลมล้มพับ บางคนขาแข็งล้มปึ๊บแล้วก็เอามือซาออกไปคลานไป บ่อยากเห็นภาพตรงหน้า มันเป็นภาพที่ว่าบ่ชวนเบิ่งชวนชม แล้วตู้ใหญ่ก็แล้วเล่าสู่ฟังอีกว่า พอแต่ว่ามันเป็นจั่งซั้นแล้วหั่น ตู้ใหญ่ลาวเป็นเด็กน้อยเนาะ ลาวก็เลยมุดเข้าไปในกองศาลา ก็มีหลายผู้หลายคนที่ว่ามุดเข้าไปอยู่ในหั่นตามๆ กัน แต่ว่าตู้ใหญ่แม่นว่าเพิ่นเห็นเหตุการณ์ เพราะว่าตามว่าภาษาบ้านนอกเฮานี่ว่างานศพงานหยังสิต่างๆ ก็แม่นว่ามีเด็กๆ เล็กน้อยนี่เข้าไปร่วมในงาน เพราะว่าเด็กๆ เล็กน้อยก็อาศัยว่าไปกินของฟรีจั่งซั้นแหละ ตามภาษาบ้านนอก พอแต่ว่าเป็นจั่งซั้นแล้ว ตู้ใหญ่เพิ่นก็ได้อยู่ในกองศาลา เพราะว่าเพิ่นเห็นภาพมันสยดสยองที่ว่าผีพระอาจารย์คำปุ่นมันว่าได้ย่างขวมหัวลงคันไดลงไป สมัยก่อนศาลาเพิ่นก็เฮ็ดเป็นศาลาไม้ บ่ทันได้ว่าเฮ็ดเป็นศาลาปูน ศาลามาตรฐานคือคุมื้อ พอแต่ว่าจั่งซั้นแล้ว บาดทีนี้นี่มันก็เกิดเหตุการณ์ชุลมุนวุ่นวายอยู่ในวัดในวาหั่นอื้ออึงไป จนว่าเรื่องราวที่มันอื้ออึงไปนี่ จนว่าพระอาจารย์ใหญ่เพิ่นก็ได้ลงมา ลงมาย่างมาหาทั้งผีของพระอาจารย์คำปุ่น มาทั้งต้นโพธิ์ใหญ่ พอแต่ว่ามายืนประชันต่อหน้าพระอาจารย์คำปุ่นแล้วจั่งซั้น พระอาจารย์ใหญ่เพิ่นก็เลยว่า พระอาจารย์คำปุ่นเอ้ย เซาหลอกเซาหลอนบ้านเมืองเถาะ เจ้าสิเป็นบาปเป็นกรรม ตายไปแล้วก็อยู่คนละภพละภูมิ เจ้าจะสิได้มีห่วงมีอาลัยอยู่ในการในงาน ฝังลูกนิมิตนี่เถาะ ให้มันแล้วมันเสร็จงานศพไปแล้ว ก็แม่นว่าสิเฮ็ดพิธีกรรมฝังลูกนิมิตให้มันแล้วเสร็จ ตามความมุ่งหมายปรารถนาของเจ้า พอแต่ว่าจั่งซั้นแล้ว ผีของพระอาจารย์คำปุ่นนี่ก็แม่นว่า กระโดดลงมาจากกิ่งของต้นโพธิ์ ลงมายืนต่อหน้าของพระอาจารย์ใหญ่ ส่งกลิ่นเหม็นคาวคาคุ้งไปทั่วบริเวณนั้น เพราะว่าคนเฮานี่ต่อให้ดีแสนดีปานใด หรือว่าต่อให้ชั่วแสนชั่วปานใด ในเมื่อตายไปแล้วครบกำหนด 7 วัน จากความดีก็สิกลายเป็นความชั่ว เป็นความแค้น ความอาฆาต ถ้าหากว่าผู้ใดผูกพยาบาท มันก็สิมักเป็นจั่งซั้น พอแต่ว่าลงมาอยู่ต่อหน้าของพระอาจารย์ใหญ่แล้ว ผีพระอาจารย์คำปุ่นก็แม่นว่า มึงอย่าสิมาเว้า พรรษามึงกับกูแก่กว่ากันบ่พอปี พระอาจารย์ใหญ่เพิ่นก็เลยว่า อาจารย์คำปุ่นเอ้ย เจ้าตายไปแล้ว ก็ขอให้เจ้าปล่อยวางซะ อย่าสิได้มารบมากวนผู้คน เฮ็ดให้แตกให้ตื่น มันเป็นบาปเป็นกรรม มันเป็นบาป มหาบาป โดยที่ว่าเป็นบาปในผ้าเหลือง มันบ่คือบาปในทางนอก พอแต่ว่าผีพระอาจารย์คำปูนได้เห็นจั่งซั้นแล้วก็เกิดความโมโหโทโสขึ้น จากที่ว่าร่างกายเน่าเฟะ ส่ำเลือดส่ำหนองอยู่แล้ว ก็ยังเฮ็ดให้มันน่าเกลียดน่ากลัวไปกว่าหั้น โอ้ สิมีหนอนซอนไซออกตามหน้าตามตา ตามต้นตามตอน โตบักใหญ่ ไต่ยัวเยียยัวเยียตามผิวหนัง เฮ็ดให้เป็นภาพอันสยดสยอง เพื่อว่าสิเอามาข่มขวัญพระอาจารย์ใหญ่ พอแต่ว่าพระอาจารย์ใหญ่เพิ่นเฮ็ดจั่งซั้นแล้ว เพิ่นก็ได้หลับตาลงบริกรรมคาถา บริกรรมคาถาแผ่เมตตาให้พระอาจารย์คำปูน แล้วก็เป็นบทสวดพุทธมนต์ มงคลใหญ่ เพิ่นสูตรมงคลได้ประมาณได้ครึ่งจบ ผีของพระอาจารย์คำปูนนี่ก็แม่นว่าได้เกิดความฮ้อนรน อดบ่ทนรนบ่ได้ว่าซะ ต้องลงไปหมอบจูบพูบกราบตีนพระอาจารย์ใหญ่ว่า โอ้ย ยอมแล้ว ข้าน้อยยอมแล้ว ข้าน้อยสิไปดอก ข้าน้อยยอมแล้ว ว่าจั่งซั้น พอแต่ว่าจั่งซั้นแล้ว พระอาจารย์ใหญ่เพิ่นก็เลยว่า ถ้าว่ายอมแล้วก็ไปซะ คนกับผีมันอยู่คนละโลก จะสิได้มาเบียดเบียนกันอีกเลย พอแต่ว่าจั่งซั้นแล้ว ผีของพระอาจารย์คำปูน ดวงวิญญาณพระอาจารย์คำปูนก็แม่นว่าอันตรธานหายไป ภายในคืนนั้นก็แม่นว่ามันเกิดความโกลาหลวุ่นวาย บ่ว่าสิเป็นการเจ็บการเป็น ผีก็หลอกล่อผีจั่งซี้ ก็เฮ็ดให้คนในการในงานวิพากษ์วิจารณ์กันไปต่างๆนานา จนว่าสิสติแตกกันไปข้างหนึ่ง จะพวกไปบ่ทันก็จนนุบจนกราบ ผู้ใดไปบ่หวิดหนีบ่รอด ก็แม่นว่าได้สลบลงคาที่ พอแต่ว่ารุ่งสางขึ้นมา ตกตอนเช้าขึ้นมาจั่งซี้ พ่อผู้ใหญ่เพิ่นก็ได้กลับจากโรงพยาบาลมาแล้ว ก็แม่นว่าได้มากะเกียมงานประทานเพลิงศพพระอาจารย์คำปูน ฌาปนกิจศพพระอาจารย์คำปูน ก็แม่นว่าได้เกณฑ์ชาวบ้านชาวเมือง ลูกบ้านชายฉกรรจ์หลายผู้หลายคนออกไปตัดไม้ฟืนมาเฮ็ดเชิงตะกอน เพื่อว่ามาเผาร่างของพระอาจารย์คำปูน เพราะว่าเฮ็ดตามวิถีชาวบ้านชาวอีสานเฮาแต่ก่อนนี่ก็แม่นว่าได้เฮ็ดเชิงตะกอน ยังบ่ทันได้มีสิมมีเมรุจั่งซี้ เพิ่นก็แม่นว่าได้เฮ็ดเป็นเชิงตะกอน พอแต่ว่าฮอด 3 โมงแลงจั่งซี้แล้ว ก็แม่นว่าอัญเชิญศพของพระอาจารย์คำปูนลงมาอยู่เชิงตะกอน เพื่อว่าสิฌาปนกิจศพ หลังจากที่ว่าพระอาจารย์ใหญ่และก็เหล่าครูบาอาจารย์ในการในงานนั้นเพิ่นได้สวดมนต์แผ่เมตตาหยาดน้ำให้แล้วจั่งซี้ ก็พอแต่ว่าพ่อผู้ใหญ่ก็เลยจูดไฟให้สัปเหร่อจูดไฟเชิงตะกอน เพื่อว่าดำเนินพิธีกรรมฌาปนกิจศพพระอาจารย์คำปูน แต่ว่ามันก็เลยเกิดเรื่องราวพิสดารเกิดขึ้นอีก ได้มีเสียงเคาะโลงออกมาจากโลงดังทั่วอยู่ในโลงเลย ตุ้มต่ำตุ้มต่ำ ก๊อกแก๊กก๊อกแก๊กอยู่ในโลง จนเฮ็ดให้ฝาปิดโลงนั้นเปิดออก คนมาร่วมในการในงานในตอนกลางเว็นนั้นก็แม่นว่า เห็นเป็นพระอาจารย์คำปูนนี่ลุกขึ้นมานั่งแนมเบิ่งหน้าแต่ละคน แนมไปแนมมา จนว่าทั่วเบิดคู่คนแล้ว เป็นภาพที่ว่าในตอนช่วงกลางเว็นก็แม่นว่าเห็นชัดเห็นแจ้ง เป็นศพของพระอาจารย์คำปูนขึ้นอืด บ่ว่าสิเป็นน้ำเลือดน้ำหนองก็แม่นว่ามันไหลออกมาตามมัน ลุกขึ้นมาตาขวาง แนมเบิ่งผู้บางคนออกตนญาติโยมเขามาร่วมในการในงานจั่งซี้ เบิดทุกผู้ทุกคน บ่ว่าสิเป็นครูบาอาจารย์ แม่นว่าได้แนมกวาดไปกวาดมาจั่งซั้นแล้ว ก็ค่อยๆนอนลง โดยที่ว่าหลังจากนั้นก็แม่นว่าบ่มีหยังเกิดขึ้น พอแต่ว่าเสร็จจากงานศพของพระอาจารย์คำปูนแล้ว บัดทีนี้มื้อต่อมา มื้อต่อมาหลังจากที่ว่าเสร็จงานศพพระอาจารย์คำปูน ก็แม่นว่าเพิ่นได้ดำเนินพิธีกรรมฝังลูกนิมิตให้มันแล้ว หลังจากที่ว่าได้เอาลูกนิมิตขึ้น เอาศพพระอาจารย์ออกซะแล้วก็ สัปเหร่อเพิ่นก็ได้ลงไปเคลียร์พื้นที่ทางล่างหยัง ถมดิน ถมหม่อง ถมตัวเก่า แล้วก็ขุดตัวใหม่ ลูกนิมิตก็แม่นว่าเอาลงตัวนั้น ก็เปลี่ยนใหม่ลูกใหม่เลย เพิ่นก็ ก็มาเฮ็ดพิธีกรรมจนว่าสำเร็จเสร็จสิ้นไปแล้ว หลังจากที่ว่าเฮ็ดพิธีกรรมฝังลูกนิมิตลงไปแล้วจั่งซั้น เหตุการณ์ร้ายๆ ก็แม่นว่ามันก็บ่ค่อยเกิดขึ้น ก็จะมีบางผู้บางคน เห็นเป็นพระอาจารย์คำปุ่นอยู่ในยามวันศีลวันพระ เห็นเพิ่นย่างจงกรมเดินรอบสิงห์ บางเทื่อก็แม่นว่าเห็นเพิ่นนั่งอยู่ใต้ต้นโพธิ์ใหญ่ บางเทื่อก็เห็นเพิ่นนั่งหย่อนขาลงจากหม่องที่ว่าเพิ่นเคยนั่ง บางเทื่อก็แม่นว่าลูกจั่วลูกเณรจั่งซี้นี่ เพิ่นก็ได้ขึ้นไปท่องหนังสือหนังสืออยู่เทิงศาลา ถ้าหากท่องผิดก็แม่นว่าได้ยินเสียงทรายศาลาแหบๆ เป็นเสียงพระอาจารย์คำปุ่นแหบๆ แหบที่ว่าจนเกือบจับใจความบ่ได้นะว่า โอ้ย ท่องนำมันถืกอยู่ติลูกเอ้ย จะได้ตาบอดตาจ้าวได้เจ้าเกิดชาติหน้า พอแต่ว่าได้ยินจั่งซั้นแล้ว ลูกจั่วลูกเณรก็พากันแตกฮือขึ้นไปใส่กุฏิ บ่มีไผกล้าลงมาท่องหนังสือหนังสืออยู่ศาลานี่อีก บางเทื่อจั่วน้อยเพิ่นก็ลื้อของเพิ่น เพิ่นก็ลื้อตามประสาเด็กน้อยนั่นแหละ เพิ่นก็ลื้อ ลื้อหลายจั่งซี้ ก็แม่นว่าได้มีเสียงอันนั้นอันนี้หล่นลงมาใส่ นี่ก็เป็นเรื่องราวที่ว่าตู้ใหญ่เพิ่นได้เล่าให้ฟังเนาะ เพราะว่าตอนนี้เพิ่นก็ได้ว่า จากที่ว่าเพิ่นเห็นเองแหน่ แล้วก็แม่นว่าได้ยินผู้ใหญ่สมัยนั้นเพิ่นเล่าให้ฟังแหน่ว่า เหตุการณ์มันเกิดขึ้นจั่งใดแหน่ ผู้ใดพบเจอจั่งใดแหน่ ตัวนี้ก็เป็นว่าเป็นเหตุการณ์ที่มันเกิดขึ้นมานานแสนนานแล้วแหละ ประมาณ 40-50 ปีก่อน สุดท้ายนี้ก็ขอขอบอกขอบใจทั้ง FC ที่ว่าเข้ามารับชมรับฟัง เป็นกำลังแรงใจให้ทีมงานวิถีพรานหนุ่ม